아니요. 잡아놓고 그 전에 증인을 불러서 오면 들어보고 안 오면 그냥 취소하고 선고하겠다. 이런 식으로 결정을 한 것 같아요. 아예 지금 저기요. 잡아버린 것 같습니다. 주무시나요? 선고기일을 6월 8일로 잡겠다. 2월 1일에 출석 가능하면 증인신고 하겠다. 아니면 2월 8일에 선고한다. 이건 결국 총선 전에 선고를 하겠다. 그러니까 지금 이 고법에서는 2월 말에 법원 인사가 있기 때문에 재판부 변동이 있을 수 있으니까 그 전에 하여간 어찌됐거나 판결 선고를 하려고 하는 지금 그런 의지인 것 같아요. 그런 의지인 것 같습니다. 그래서 항소심 판결이 총선 전에 나올 가능성이 굉장히 높다. 그러면 결국은 지금 항소 기각되면 그냥 무조건 구속입니다. 자, 최강욱이 사람은 저 이제 의원도 아니면 이제 그만 나오지 뭘 또 여기까지 나와가지고 또 이렇게 무슨 우물의 왕 암컷들이 나와서 설치는 건 없다. 응가한다. 그러면서 암컷을 비하는 말은 아니고 설치는 것은 암컷으로 본다. 전혀 무슨 맥락도 아니고 뭐 말도 안 되고 그냥 밑도 끝도 없이 그냥 말도 안 되는 소리를 그냥 막 한 거네요. 뭐 특정한 것도 아니고 동물농장 얘기하다가 갑자기 뭐 암컷들이 설치고 얼굴이 완전히 이상하게 무너져가지고 이 사람은 맛이 갔습니다. 자, 좌파들 트위터에 가보면 이런 식으로 똑같이 하고 있다고. 트럼프의 얼굴이 그냥 아주 이상해졌습니다. 수염까지 떨어진다 그냥 막 저딴 식으로 하는 거죠. 자, 동훈 여지도 여기저기 이제 지역 돌아다닐 때마다 중국을 지도에 표시하는 20일, 24일에는 대전과 울산을 방문한다. 정책 현장 방문이라는 이유로 대선 주자급 유세 일정 아니냐 이렇게 민주당에서 지금 얘기를 하고 있는데 자, 이정석 수원지검 차장검사를 일단 대전보건검사로 직무대리로 인정한 다음에 골프장이라든지 천안 부탁의 범죄 기록을 조회했다든지 수사대상 부회장과 부적절한 만남을 했다든지 뭐 이런 부분에 대해서 검찰이 수사하겠다 그러고 있어요. 그래서 그 LBC안 강촌 리조트 여기 그 골프장 용인 CC 골프장 여기에 압수수색 영장을 받아서 예약 수수 결제 내역을 확보했다 이러고 있습니다. 이게 김우겸이 법사위 국감장에서 처음 제기한 내용인데 이런 것들과 관련해 가지고 검찰에서
제안을 받았다라고 하고 있습니다. 지금 한국경제에서 단독으로 얘기를 했는데 아직 국힘에서는 이런 얘기를 안 하고 있는데 제안을 받았다라고 얘기가 나오고 있습니다. 유영준 교수는 윤 대통령이 대선 행보를 할 때 만났었고 그 이후로도 부동산 정책에 대해서 얘기를 나눴고 했기 때문에 뭐 이렇게 인재영입위원회 연락을 받고 만남을 가졌다. 설득을 하고 있다라고 하고 있어서 제안을 받았다라는 얘기가 나오고 있습니다. 자, 원희룡 장관은 심상정 바꾸겠다 이런 얘기가 있다가 기왕 붙을 거면 아예 이재명과 붙는다. 이재명과 붙어서 뭐 근소한 차이로 혹시 지더라도 뭐 무슨 상관이냐. 이기면 완전히 뭐 대선 전초전이 되는 거고 지더라도 별 상관없다. 이렇게 지금 보고 있는 것 같아요. 그래서 원희룡 장관이 이재명과 붙게 되면 다른 뭐 친윤, 윤핵관 이런 사람들도 더 이상 이게 거부할 명분이 없어지는 통권 출마를 거부할 명분이 없어지게 된다. 이런 상황이 됩니다. 원희룡 장관이 온리운이 감사합니다. 텃밭가를 대장동 이스타라고 첫 테이프를 끊는 그런 역할을 하고 있습니다. 하태경이 서울로 나오겠다. 이거는 하태경은 공천을 못 받을 것 같으니까 하는 거라서 별 의미가 없었지만 원희룡 장관은 조금 의미 다르죠. 자, 여당의 혁신위가 굉장히 그동안 여러 가지 변화의 모습을 보여왔는데 그 활동 기한을 원래는 두 달을 잡고 시작을 했었는데 12월 24일까지. 그런데 오후 혁신안을 내고 4달 초 12월 초에 활동을 종료하겠다 지금 그렇게 얘기하고 나서고 있습니다. 그러니까 거의 저기요. 2주 정도 내에 활동을 종료한다. 이게 김기현 대표 입장에서 혁신위 활동이 더 이상 계속되면 대표로서 뭔가 대표의 권한이라든지 이런 것들에 있어서 조금 좀 문제가 있다 이렇게 보는 것 같아요. 그래서 김유한 위원장의 물분을 대체할 새로운 인물을 또 내세우겠다 이렇게 보고 있는 것 같습니다. 혁신위는 다음 달 초 12월 초에 활동을 종료하고 오후 혁신안까지 내고 끝내겠다. 12일 이전에 최종 보고서를 제출하면서 끝낸다고 하는데 오후 혁신안은 이제 과학기술 분야 인재를 비례대표 당선권에 배치하겠다 이런 정도 얘기라서 오후 혁신은 별로 큰 의미가 없는 것 같아요. 결국 중진들이 선거대로 나와라 희생해라 이게 혁신위의 가장 큰 활동이 됐다 것 같습니다. 네, 지금 연합뉴스 TV 문제가 거론이 되고 있는데 연합뉴스 TV가 사실 YTN 24번이면 연합뉴스 TV는 23번인데 연합뉴스 TV는 연합뉴스가 사실 30% 조금 안 되는 지분을 가지고 운영을 하고 있고 연합뉴스가 사실상 연합뉴스 TV와 함께 운영되는 그런 형태로 운영이 되고 있었죠. 그런데 일어나보 쌤. 지분 구조는 을지병원, 을지재단, 을지대학교 이런 을지재단이 을지병원과 을지대학교를 운영하고 있는 을지재단이 연합뉴스하고 동등한 지분을 가지고 있었습니다. 그런데 그 외에 나머지 40%는 소액주주들이 쫙 있었는데 을지재단이 조용히 소액주주들의 일부 지분을 조금 더 확보를 해가지고 연합뉴스보다 지분을 조금 더 확보를
현실판 오징어 게임 이거 지금 내일인가요? 현재 그 방송하는 것 같은데 하여간 뭐 넷플릭스 듣기만 하면 오징어 게임 뭐 며칠 남았다고 막 계속 푸는데 뭐요? 아 재학년보다 좀 궁금하다고. 그러니까 321점인가 그런 것 같아요. 저기 저거 합쳐서 한장 합쳐서 1점 그런 것 같습니다. 수석이 분명히 지금 이랬던가 31이었던가 지금 이랬던가 그랬던 것 같은데 누구야? 성우라고 있었는데 100점 차이 났다고요? 284면은 285인가 뭐 그때 연대 경영이 아마 285 이렇게 됐던 것 같아요. 305점이 성공했는데 이과시구나. 스타일은. 저는 더 차이 나요. 그 부산에서 하는 저희 때는 280 정도 됐어요. 나중에는 293, 4 그런 것 같은데 이런 분이 있어요. 똑똑한 양반이 정치권을 들고 있습니다. 정치권에 가야 길을 펼치는 줄 알지 가지 못하는 데를 들고 가야 펼치지 못 가잖아. 많이 또 따라서 문제가 많이 되잖아요. 그렇습니다. 야구를 올렸고 과외 하셨다고요? 아니 저희 때 과외 없었어요. 과외를 그래서 저기 뭐야 학교에서 과외를 애들을 과외를 시켰죠. 미쳤죠. 서울 예비보다 저희 예비보다 없었습니다. 학년보다. 자, 하여간 오징어 게임 이거 기대가 됩니다. 뭐 어떻게 한다는 건지 안 죽으면 죽었냐? 쫓겨나는 건가? 사실 뭐꼭 죽일 필요는 있어요. 그냥 나가면 되는 거지. 아마 똑같이 해서 한다는 건데 하나 긍정가져서 글자를 펄썩 쓰러지고 그냥 나가는 거구나. 자, 서울 과외 금지했지만 이탈 강사 몰래 하는 사람들 많이 있었습니다. 많이 있었어요. 많이 있었어요. 저희도 나중에 보니까 과외 다 했다고
영친왕이 순종의 동생이니까요. 순종의 동생이죠. 영친왕한테 아이가 33명, 아이가 33명. 그게 가능해요. 김영필님 참고로 감사합니다. 문재인 경호원수 60몇 명이라고 지금 우리도 황당하다고 하는데 60만? 60만. 오원님 감사합니다. 그런 현실을 공정하게 알아야 된다. 네, 오늘 인사이트 여기까지 하도록 하겠습니다. 대단히 감사합니다. 그리고 부산 강의가 이번 주 토요일 또 있습니다. 너무 많은 분들이 신청을 하셨다가 못 하시고 못 들으신 분들이 또 있어가지고 그래서 이번 주 토요일에만 한 번 더 하는 걸로 그렇게 하겠습니다. 지난주 두 번을 하고 또 두 번을 했는데도 불구하고 또 계속 신청을 해주시는 분들이 있어가지고 이번 주 토요일에도 부동산 강의를 진행을 합니다. 그래서 저희 커뮤니티에 신청하는 방법, 블로그에도 신청하는 방법이 있으니까 신청을 해주시면 됩니다. 저렴하게 했더니 많은 분들이 신청을 해주시니까 들으신 분들이 아주 정말 들을만하다라고 해주시니까 또 저도 신나요. 2시간이라고 하지만 사실은 뭐 2시간에 끝난 적은 없어요. 거의 3시간 합니다. 왜냐면 할 얘기가 너무 많기 때문에 동영상을 1시간밖에 안 되고 또 보내드리고 기초는 거기서 다 말씀드리고 그래서 누가 또 광고를 해줘요. 한번 들어보시죠. 대한민국의 현재를 살면서 부동산, 토지, 거기에 대해서 모르고 산다는 건 주식 모르고 살 수 없잖아요. 그런 거랑 비슷한 거죠. 주식이나 부동산에 대해서 모르고 어떻게 자본주의 사회를 할 수가 있습니까? 자산이 대부분 그렇게 이루어져 있는데 돈 안 벌고 산다면 모를까? 그냥 나는 노동만 하겠다. 그냥 노동으로만 살겠다. 자산을 증식하는 거에 관심이 없다. 돈 버는 거에 관심이 없다. 이런 거지만 돈을 조금이라도 벌어서 모으겠다라고 생각을 한다면 부동산과 주식을 모르면 할 수가 없죠. 근데 주식 해가지고 돈 벌기 쉽지 않잖아요. 돈을 진짜 번다. 그건 부동산으로 벌어야 되는 거죠. 그래서 1월에도 하는데 1월에도 2월 말 또는 2월 초쯤 될 것 같아서 이번에 들으셔야지 저는 2달 거의 못할 것 같습니다. 그래서 큰 돈이 아니더라도 자산을 축적하려면 부동산입니다. 자산을 축적하려면 그래서 부동산 강의 들어보시죠. 오늘 인사해 좋아요 많이 눌러주시고 부탁드리고요. 오늘은 7,600번 들어오셨는데 좋아요가 3,000이 안 넘네요. 다들 매력에 빠져서 좋아요를 누르시는 걸 까먹고 계시는데 오늘 인사이트 여기까지 하겠습니다. 대단히 감사합니다.
뉴스타파 건물에 들어가려는 검사와 수사관들을 직원들이 겹겹이 막아섭니다. 허위 인터뷰 의혹의 휩싸인 화천대유 대주주 김만배 씨 녹취를 지난 대선 직전 보도한 뉴스타파 한국 기자에 대해 검찰이 압수수색에 나서자 대치가 벌어진 겁니다. 역사에 영원히 남을 그런 시옥책이 가장 암울한 언론 환경, 언론 현장의 한 날로 기록될 것입니다. 민주국가에서는 유례를 찾아볼 수 없는 폭거입니다. 검찰은 2시간 넘는 대치 끝에 사무실에 진입해 보도 경위 관련 자료를 확보했습니다. 압수수색 대상인 현재 뉴스타파 소속인 공지욱 전 JTBC 기자의 자택과 JTBC 본사 사무실도 포함됐습니다. JTBC 소속이던 공 기자는 대선을 앞둔 지난해 2월 윤석열 대통령의 수사 무마 의혹을 제기하면서 이를 부인하는 대장동 대출 브로커 조우영 씨의 진술을 고의로 빠뜨렸다는 의혹을 받습니다. 압수수색 영장에 검찰이 적시한 혐의는 정보통신망법상 명예훼손입니다. 이들이 대선 직전 허위 사실을 보도해 여론을 호도하고 윤 대통령의 명예를 훼손했다는 건데 당사자들은 의혹을 정면으로 반박하고 있습니다. 그 부분에 대해서 반론 충분히 보시고 이런 부분 인정한다 하더라도 사건이 없어진 수사무마에 대한 의혹입니다. 반면 검찰은 언론의 의혹 제기를 무리하게 수사하는 게 아니냐는 지적에 악의적인 왜곡 보도가 있었다는 정황을 확인해 강제 수사에 나선 거라고 거듭 강조했습니다. 형법상 명예훼손 대신 사람을 비방할 목적이 구성 요건인 정보통신망법상 명예훼손을 영장에 적시한 것 역시 허위보도 정황이 확인됐기 때문이라고 설명했습니다. 검찰은 해당 보도들을 뒤따른 언론사 보도에 관해서도 제기된 의혹 전반을 확인하겠다고 밝혔습니다. 아울러 해당 죄가 피해자 의사에 반해 처벌할 수 없는 반의사 불벌죄인 만큼 수사와 공판 과정에서 피해자인 윤 대통령 의사를 확인할 방침입니다. 검찰은 또 김만배 씨가 신한림 전 언론노조 위원장에게 건넨 1억 6천여만 원을 인터뷰 대가가 아닌 책값이라고 주장하는 것과 관련해 신 전 위원장 책을 출간한 출판사 대표 등을 참고인으로 불러 사실관계를 캐묻기도 했습니다. YTN 김혜리입니다. 검찰의 언론사 압수수색에 대해서 여야 반응은 엇갈렸습니다. 국민의힘은 대선 공작 사건의 진상을 규명하기 위한 거라며 옹호했지만 민주당은 윤석열 정부의 언론 탄압이라고 비난했습니다. 정유도 기자입니다. 김만배 씨 허위 인터뷰 의혹을 대선 공작으로 규정한 국민의힘은 뉴스타파와 JTBC에 대한 검찰의 압수수색은 정당한 수사라고 힘을 실었습니다. 국회 불런 사건의 진상을 규명하기 위해서 관련 보도가 나오게 된 경위를 파악해야 한답니다. 예고한대로 해당 인터뷰 내용을 인용보도한 전현직 라디오 시사 프로그램 진행자 3명까지 고발하며 압박 수위를 끌어올렸습니다. 허위 날조 인터뷰 내용을 구체적으로 확인도 하지 않고 마치 사실인 것처럼 전제해서 프로그램을 진행한 진행자 3사람을 우선 고발합니다. 이번 사건의 배후에 민주당과 이재명 대표가 있는 것 아니냐는 의혹을 거듭 제기하며 당 차원의 진상조사에도 속도를 내고 있습니다. 그 사실 여부 뭐 이런 것들 확인하고 조율하고 이런 내용을 하는 너무나 큰 사이즈다. 그러니까 단순히 이것은 개인에 의한 작품이 아닐 것이다. 민주당은 반박했습니다. 여당이 주장하는 배우설을 일축하며 역사관과 오염수 문제 등으로 수세에 몰린 여건이 국면전환용 수사에 나선 거라고 날을 세웠습니다. 특히 검찰의 언론사 압수수색은 비판 언론을 옥죄려는 정권 차원의 탄압이라고 비판했습니다. 정권에 비판적이면 그곳이 어디든 상관없이 밀고 들어가겠다는 대언론 선정, 정치검찰을 앞세운 언론에 대해 칼춤을 내년 총선을 앞두고 진행되는 전방위 수사 이유는 결국 유리한 언론 지형을 만들기 위한 정치적 의도가 숨어 있다고 목소리를 높였습니다. 압수수색을 진행하는 것은 선거를 앞두고 또 정치적인 목적을 가지고 언론의 입을 틀어막기 위한 다양한 윤석열 정부의 노력과 일맥상통하는 부산전 주근의 부실 수사 의혹과 윤석열 대통령이 정말 무관한지 지난 4월 신속처리 안건으로 지정된 대장동 특검법을 통과시켜 따져보자며 역공도 폈습니다. 국민의힘 역시 이른바 윤석열 커피 의혹이 사실이 아니란 걸 문재인 정부
허위 인터뷰 의혹과 관련해서 검찰이 어제 뉴스타파 JTBC를